މި އަޅުގަނޑުމެން ތެރޭ ހަމަ ވަރަށް އަޑުގަދަކޮށް ދެކެވޭ ވާހަކައެއް، ސިޔާސީ ނުފޫޒު އަދުލު އިންސާފު ކުރުމުގެ ދާއިރާއަށް ވަންނަމުންދާ ކަމަށް. އެ ނުފޫޒު މިހާރު ނުފޯރުވާ ކަމަށް ކިހާވަރެއްގެ ގެރެންޓީ ދެވިފާނެތޯ؟ 100% ޔަގީންކަން އަޅުގަނޑު އަރުވާނަން. އެއީ ދަންނަވަންތޯ، މިހާރު ސުވާލު ކުރައްވާ ޖުޑިޝަރީގެ ބޭފުޅުން އަރިހުގަވެސް، ފުލުހުންގެވެސް، އަދި އެމްއެންޑީއެފް ވެސް. އަޅުގަނޑު ނޯންނާނެ އެއްވެސް މީހަކު ހައްޔަރު ކުރުމަކަށް، ބަންދު ކުރުމަކަށް، ދޫކޮށްލުމަކަށް، މިކަހަލަ އެއްވެސް ކަމެއްގަ އަޅުގަނޑުގެ ނުފޫޒެއް ނޯންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަނީ އެކަންކަން ހަވާލުވެފަ ތިއްބެވި ބޭފުޅުންނަށް، އެބޭފުޅުންނަކީ ޕްރޮފެޝަނަލް ބޭފުޅުން ކަމަށް ބަލައިގެން، އެބޭފުޅުންގެ ނިންމެވުން އެއީ އެންމެ ފަހު ނިންމެވުން ކަމަށް އަޅުގަނޑު ބަލައިގެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. އަޅުގަނޑުގެ ފުރިހަމަ އިތުބާރު ލޯ އެންފޯސްމަންޓް އޭޖެންސީތަކަށް އެބަ އޮތް.